అత్యుత్తమర్యాంకులే లక్ష్యంగా నారాయణ తెలంగాణ ప్రజలకు ముఖ్యంగా రైతులకు ఊరటనిచ్చే వార్త వచ్చింది. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం వాయుగుండంగా మారడంతో రాష్ట్రంలో రానున్న 3 రోజుల పాటు భారీ వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం ప్రకటించింది. ఇప్పటికే పలు జిల్లాల్లో వర్షాలు కురుస్తుండగా మరిన్ని ప్రాంతాల్లో భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉందని అధికారులు హెచ్చరిస్తున్నారు. వాయువ్య బంగాళాఖాతంలో కేంద్రీకృతమైన ఈ వాయుగుండం ప్రభావంతో నైరుతి రుతుపవనాలు మరింత చురుగ్గా కదులుతున్నాయి. దీంతో గత 2 రోజులుగా రాష్ట్రంలోని పలు ప్రాంతాల్లో మోస్తరు నుంచి భారీ వర్షాలు నమోదవుతున్నాయి. సంగారెడ్డి జిల్లాలో అత్యధికంగా 7.2 సెంటీమీటర్ల వర్షపాతం నమోదైంది. కామారెడ్డి జిల్లాలో 6.9 సెంటీమీటర్లు, వికారాబాద్ జిల్లాలో 6.4 సెంటీమీటర్ల వర్షపాతం నమోదై ప్రజలకు కొంత ఊరటనిచ్చింది. గత 2 నెలలుగా వర్షాలు లేక తీవ్ర ఇబ్బందులు పడుతున్న రైతులకు ఈ వర్షాలు ఆశలు నింపుతున్నాయి. ఈ ఏడాది ఎల్నినో ప్రభావంతో తెలంగాణలో వర్షపాతం గణనీయంగా తగ్గిపోయింది. జూన్, జూలై నెలల్లో రావాల్సిన వర్షాలతో పోలిస్తే దాదాపు 10 సెంటీమీటర్ల లోటు నమోదైంది. దీంతో రాష్ట్రంలోని 26 జిల్లాల్లో దుర్భిక్ష పరిస్థితులు నెలకొన్నాయి. పంటలు ఎండిపోతాయేమోనన్న ఆందోళనలో ఉన్న రైతులు ఇప్పుడు వర్షాల కోసం ఎదురు చూస్తున్నారు. ఇప్పుడు వాతావరణ శాఖ మరో 3 రోజుల పాటు వర్షాలు కురుస్తాయని ప్రకటించడంతో రైతుల్లో కొత్త ఆశలు చిగురిస్తున్నాయి. ఇప్పటికే చాలా ప్రాంతాల్లో సాగు పనులు ఆలస్యమయ్యాయి. ఇప్పుడు వర్షాలు కురిస్తే పంటల సాగు వేగం పుంజుకునే అవకాశం ఉందని వ్యవసాయ నిపుణులు చెబుతున్నారు. ముఖ్యంగా వరి, పత్తి, మొక్కజొన్న సాగు చేసే రైతులకు ఈ వర్షాలు ఎంతో ఉపయోగపడనున్నాయి. మరోవైపు ఎగువ రాష్ట్రాల్లో కురుస్తున్న భారీ వర్షాల ప్రభావం తెలంగాణలోని ప్రాజెక్టులపై కూడా కనిపిస్తోంది. కర్ణాటకలోని ఆల్మట్టి, నారాయణపూర్ ప్రాజెక్టులు దాదాపు నిండు కుండలను తలపిస్తున్నాయి. దీంతో కృష్ణా నదిలో నీటి ప్రవాహం పెరుగుతోంది. సోమవారం నాటికి జూరాల ప్రాజెక్టుకు 24,000 క్యూసెక్కుల ఇన్ఫ్లో నమోదవుతోంది. అయితే కృష్ణా నదిపై ఉన్న ప్రధాన జలాశయమైన శ్రీశైలం, నాగార్జున సాగర్ ప్రాజెక్టులకు ఇంకా ఆశించిన స్థాయిలో నీటి ప్రవాహం రావడం లేదు. ప్రస్తుతం శ్రీశైలం ప్రాజెక్టుకు కేవలం 163 క్యూసెక్కుల ఇన్ఫ్లో మాత్రమే నమోదవుతుంది. నాగార్జున సాగర్కు 4,070 క్యూసెక్కుల నీరు చేరుతుంది. ఎగువ ప్రాంతాల్లో వర్షాలు మరింత పెరిగితే ఈ ప్రాజెక్టులకు కూడా నీటి ప్రవాహం గణనీయంగా పెరిగే అవకాశం ఉంది. ఇక గోదావరి బేసిన్లో కూడా పరిస్థితి ఆశాజనకంగా మారుతోంది. మహారాష్ట్రలోని నాసిక్ పరిసర ప్రాంతాల్లో కురుస్తున్న వర్షాలతో గోదావరి నదిపై ఉన్న జైక్వాడి ప్రాజెక్టుకు భారీగా నీరు చేరుతోంది. ప్రస్తుతం ఆ ప్రాజెక్టుకు 63,618 క్యూసెక్ల ఇన్ఫ్లో నమోదవుతోంది. దీంతో గోదావరి పరివాహక ప్రాంతంలోని ప్రాజెక్టులకు కూడా త్వరలో జలకల వచ్చే అవకాశాలు కనిపిస్తున్నాయి. మొత్తానికి తెలంగాణలో వర్షాభావ పరిస్థితులతో ఇబ్బందులు పడుతున్న రైతులకు ఈ వర్షాలు కొంత ఊరటనివ్వనున్నాయి. అయితే వాతావరణ శాఖ హెచ్చరికలను ప్రజలు తప్పకుండా పాటించాలని అధికారులు సూచిస్తున్నారు. లోతట్టు ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని, అవసరం లేని ప్రయాణాలను తగ్గించాలని సూచిస్తున్నారు. రాబోయే 3 రోజులు తెలంగాణలో వర్షాలు ఎలా ఉంటాయో చూడాలి మరి.